بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فهو المهتد، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހެއްގެ ވެސް ދެދުނިޔެވީ ޙަޔާތުގެ ބާއްޖަވެރި ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ފަދައިން މުސްލިމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރުން. މުސްލިމުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ޝަރުޢު ކުރައްވާފައިވާ އަޅުކަންތައްތަކަށް ވަރަށް ބޮޑު ސަމާލުކަން ދޭ ކަމެއް. އިސްލާމް ދީނުގެ ޖުމްލަ މި އޮންނަނީ ފަސް ރުކުން. އެއީ ޝަހާދަތުގެ ދެކަލިމަ އަޅުގަނޑުމެން ކިޔުމާ، ނަމާދު ކުރުމާ، ޒަކާތް ދިނުމާ، ރޯދަ ހިފުމާ، އަދި ކުޅަދާނަ ވެގެންވާ މީހާ ޙައްޖުވުން. މި ރުކުންތައް އަދާކޮށްގެން މެނުވީ އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކީ ވެސް އެއީ ދުނިޔެއާ އާޚިރަތުގެ ޙަޤީޤީ ބާއްޖަވެރިކަން ލިބޭ މީހަކަށް ވެގެންނެއް ނުދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން މިއިން އެއްވެސް ރުކުނަކާ މެދު ޣާފިލް ވެފާ ނުތިބެ، މިއިން ކޮންމެ ރުކުނެއް ފުރިހަމައަށް އަދާކުރެވޭ މީހަކަށް ވޭތޯ އަޅުގަނޑުމެން ބެލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމް ދީނުގެ ރުކުންތަކަށް ބަލާއިރު، ޝަހާދަތުގެ ދެކަލިމަޔަކީ އެއީ އެ ކަލިމަޔާ އެކު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނަށް ވަދެވޭ ރުކުން. އޭގެ ފަހުގަ ދެން އަންނަ ހަމަ ކޮންމެ ރުކުނަކީ ވެސް އެއީ އެމީހެއްގެ އިސްލާމް ކަމަށްޓަކާ މުހިއްމު ރުކުނެއް. ނަމާދު ކަމުގަ ވީނަމަވެސް، ޒަކާތް ކަމުގަ ވީނަމަވެސް، ރޯދަ ކަމުގަ ވީނަމަވެސް، އަދި ޙައްޖު ކަމުގަ ވީނަމަވެސް. ކީރިތި ޤުރުއާނަށް ބަލާލާ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ކުރެއްވުމަށް އަމުރު ކުރެއްވުމަށް ފަހުގަ ދެން ހަމަ އާޔަތްތަކުގަ އެއާ ވިދިގެން ޒަކާތް ދިނުމަށް ވަރަށް ގިނަ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އަމުރު ކުރައްވާފަ އެބަވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، وأقيموا الصلاة، ތިބާމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، وآتوا الزكاة، އަދި ތިބާމީހުން ޒަކާތް ދޭ ހުށިކަމޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބެލީމަ، އެހެން ދެ އަޅުކަމެއް އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުޅުވައިގެން ނުގެންނަ ފަދައިން ގިނައިން ނަމާދަށްފަހު ޒަކާތުގެ ވާހަކަ އައިސްފަ އެބަވޭ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް ޒަކާތުގެ މުހިއްމުކަން އެއީ ވަރަށް ބޮޑު މުހިއްމު ކަމެއްކަން އެބަ ދޭހަކޮށްދޭ. އެހެންވީމަ ޒަކާތާ މެދު އަޅުގަނޑުމެން ރައްކާތެރިވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ބަހުގެ ގޮތުން ބަލާއިރު، ޒަކާތުގެ މާނަޔަކީ ހެދިބޮޑުވުން، ނުވަތަ އިތުރުވުން، ނުވަތަ ޘަވާބު ލިބުން، ބަރަކާތް ލިބުން، ރަޙްމަތް ލިބުން، އިތުރަށް އަޅުގަނޑުމެންނަށް ލިބޭ ލިބުމަކަށް ޒަކާތް އަޅުގަނޑުމެންނަށް މި މާނަ ކުރެވިގެން ދަނީ. އަދި ޠާހިރު ކުރުން ވެސް ޒަކާތުގެ މާނަތަކުގެ ތެރެއިން ލުޣަވީ މާނަތަކުގަ އެބަ އާދޭ. ކޮންމެއަކަސް ޒަކާތް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ އަޅުކަމެއްގެ ގޮތުގަ އަދާކުރުން މީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އަދާކުރަންޖެހޭ ދީނުގެ ރުކުނެއްކަމުގަ އެބަވެގެންދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމް ދީން އެކަމެއްގެ މައްޗަށް ބިނާވެގެން އަންނަ ފަސް ކަންތައް ބަޔާންކޮށްދެއްވާ އިރު، އޭގެ ތެރެއިން އެއްކަމަކަށް، وإيتاء الزكاة، އަދި ތިޔަބައިމީހުން ޒަކާތް ދިނުމޭ މިފަދައިން ޙަދީޘް ކުރައްވާފައި އެބަވޭ. އެހެންވީމަ، އިސްލާމް ދީން ބިނާވެގެން އަންނަ ފަސް ރުކުނުގެ ތެރެއިން ޒަކާތަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަހައްމިޔަތު ކަމެއް ދޭންޖެހޭ. ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލާ ހިނދު، ޒަކާތް ދިނުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ވަރަށް ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި އާޔަތްތަކުގަ ޒިކުރު ކުރައްވާފަވޭ. ބައެއްފަހަރު އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކީ މުސްލިމަކަށް ވަނީ ޒަކާތް ދިނުމުން ކަން ދޭހަވާ ޢިބާރާތްތައް ކީރިތި ޤުރުއާނުގަ އައިސްފަ އެބަވޭ. އެފަދަ ޢިބާރާތްތަކަށް ބިނާކޮށް ބައެއް ޢިލްމުވެރިން ޒަކާތް ނުދީ އަޅުގަނޑުމެން ދުރުހެލި ވުމަކީ އެއީ އެކަމަށް އިންކާރު ކުރުމެއް ނެތި ފަރުވާކުޑަކަމާ އެކުގަ ނަމަވެސް އެކަން ނުކޮށް އަޅުގަނޑުމެން ދޫކޮށްލުމަކީ އިސްލާމްކަމުގެ ދާއިރާއިން ބޭރުވެގެން ހިނގާދާނޭ ކަމެއްކަމުގަ ބައެއް ޢިލްމުވެރިން ފަތުވާ ދެއްވާފަ ވެސް ވޭ. އެހެންނަމަވެސް ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ ޒަކާތް މީހަކު ނުދީ ހުރުމަކުންނެއް އޭގެ ސަބަބުން އެމީހަކީ އެއީ އިސްލާމް ދީނުން ބޭރުވެގެން ދާ މީހެއް ނޫން ކަމުގަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، فإن تابوا وأقاموا الصلاة وآتوا الزكاة فإخوانكم في الدين. އެބައިމީހުން ތައުބާވެފަ، ނަމާދު ޤާއިމްކޮށްފަ، ޒަކާތް ދޭނަމަ، ދެން އެބައިމީހުންނަކީ ތިޔަބައިމީހުންނާ ދީނުގެ ގޮތުން އަޚުންނޭ. މި އާޔަތުގެ އިދިކޮޅު މާނަޔަކީ، ތައުބާވެ، ނަމާދު ނުކޮށް، ޒަކާތް ދީ، މިއިން އެއްވެސް ކަމެއް ނުކޮށް އުޅޭ ކަމުގަ ވަނީނަމަ، މިއިން އެއްވެސް ކަމެއް އެމީހަކު ނުކޮށް ހުއްޓާލާފި ކަމުގަ ވަނީނަމަ، އެމީހަކީ އެއީ ދީނުގެ ގޮތުން އަޅުގަނޑުމެންގެ އަޚުންނެއް ނޫނޭ. އެހެންވީމަ، މިފަދަ ވަޢީދުގެ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެން ޒަކާތާ މެދު ވަރަށް ބޮޑަށް ފަރުވާތެރިވާންޖެހޭ. އިސްލާމީ މުޖުތަމަޢުތަކަށް ބަލާލާއިރު، ވިޔަފާރީގެ އެކި އެކި ކަންތައްތަކުގަ އުޅޭ ހިނދު، އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގެ ބިޒީކަމާ އެކުގަ މީ ފަރުޟު ކުރައްވާފައިވާ އަޅުކަމެއްކަން ނޭނގޭ މީހުން ވެސް އަޅުގަނޑުމެން ތެރޭގަ އުޅެޔޭ ބުނުމުން އެއީ ދޮގަކަށް ނުވާ ވަރަށް މިންވަރަށް ބައެއް މީހުން ޒަކާތާ މެދު ޣާފިލްވޭ. ބައެއް މީހުން ޒަކާތުގެ ވާހަކަ ދެއްކީމަ އެބައި މީހުން ހީކުރަނީ ޒަކާތް އެއީ ދީނުގެ ރުކުނެކޭ، ދީނުގެ ރުކުންކަމުގަ ހިމެނޭ ޒަކާތަކީ އެއީ ފިޠުރު ޒަކާތޭ. އެހެންނަމަވެސް ހަގީގަތުގަ އިސްލާމް ދީނުގެ ރުކުން ގޮތުގަ މި އޮތް ޒަކާތަކީ އެއީ މުދަލުގެ ޒަކާތް، މުދަލުން އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ހައްގު. ފިޠުރު ޒަކާތަކީ އެއީ ދީނުގެ ރުކުނެއް ނޫން. އެހެންނަމަވެސް އެއީ ރަމަޟާން މަހުގެ ރޯދަޔާ ވިދިގެން ކޮންމެ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފައިވާ ޒަކާތެއް. ލޭގެ ޙުރުމަތްތެރިކަން ލިބިފައިވާ އިންސާނަކަށް މުސްލިމުންގެ ތެރޭގަ އުޅޭ މީހާ ވެގެން ދަނީ އޭނަ ޒަކާތް ދިނީމަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، فَإِن تَابُوا وَأَقَامُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ فَخَلُّوا سَبِيلَهُمْ. އެބައިމީހުން ޝިރުކުން ތައުބާވެފަ، ނަމާދު ޤާއިމްކޮށްފަ، ޒަކާތް ދީ އުޅޭ ކަމުގަ ވަނީނަމަ، ފަހެ އެބައިމީހުން ޤަތުލު ކުރުމެއް ނެތި ތިޔަބައިމީހުން ދޫކޮށްލާށޭ. އެހެންވީމަ، އިންސާނާގެ ލޭގެ ޙުރުމަތްތެރިކަން އެބަ ޒަކާތާ ގުޅިގެން ދާކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅުތަކުން އެބަ ދޭހަވެގެންދޭ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް، ކުރީގެ ނަބިއްޔުން، އެކި އެކި ނަބިއްޔުން ރަސޫލް ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް ޝަރުޢު ކުރައްވާފަވޭ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ އަހުލުވެރިންނަށް ނަމާދު ކުރުމަށާ ޒަކާތް ދިނުމަށް އަމުރު ކުރައްވާކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، وَكَانَ يَأْمُرُ أَهْلَهُ بِالصَّلَاةِ وَالزَّكَاةِ. އިސްމާޢީލްގެފާނު އެކަލޭގެފާނު ވިޔޭ ނަމާދު ކުރުމަށާ ޒަކާތް ދިނުމަށް އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ގޮވާލާ އަމުރުކޮށް އުޅުނު މީހެއްކަމުގަ. މުއުމިނުންގެ ސިފަތައް ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، وَالَّذِينَ هُمْ لِلزَّكَاةِ فَاعِلُونَ. އެބައިމީހުންނަކީ އެއީ ޒަކާތް ދީ އުޅޭ މީހުންނޭ. ޒަކާތް ދިނުމަކީ އެހެންވީމަ، މުއުމިނު ރަނގަޅު މީހުންގެ ސިފައެއްކަން، އަދި ކޮންމެ މީހެއްގެ އިސްލާމްކަން ފުރިހަމަވެގެން ދިޔުމުގަ ވަރަށް މުހިއްމު ސިފައެއްކަން މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެބަ އިނގެންދޭ. ޒަކާތުގެ ބަދަލުގަ ޒަކާތް ދިނުމާ އަޅުގަނޑުމެން ދުރުހެލިވެފަ، ދެން ދުނިޔަވީ ޙަޔާތުގަ މުދާ އެއްކޮށް ގިނަކޮށް ބައްކޮށް، އޭގެ ޙައްޤު އެހެން މީހުންނަށް ނުދީ އުޅުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ނުރަނގަޅު ކަމެއްކަމުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވޭ. އަންގަވާ ވަޙީ ކުރައްވަނީ، وَمَا آتَيْتُم مِّن رِّبًا لِّيَرْبُوَ فِي أَمْوَالِ النَّاسِ فَلَا يَرْبُو عِندَ اللَّهِ. ތިޔަބައިމީހުން މީސްތަކުންގެ މުދަލުން އިތުރު ކުރުމަށްޓަކާ، އިތުރަށް ހޯދުމަށްޓަކާ ރިބާގެ ގޮތުގަ ދީފި އެއްޗެއް އެއީ ﷲ ގެ ޙަޟްރަތުގަ އިތުރުވެގެންދާ އެއްޗެއް ނޫނޭ. އެހެނެއްކަމަކު، وَمَا آتَيْتُم مِّن زَكَاةٍ تُرِيدُونَ وَجْهَ اللَّهِ فَأُولَٰئِكَ هُمُ الْمُضْعِفُونَ. ތިޔަބައިމީހުން ﷲ ގެ ވަޖްހުފުޅު އަދާގެން ޒަކާތުގެ ގޮތުގަ އެހެން މީހަކަށް ދީފި މުދަލެއް އެއީއޭ އިތުރުވެގެންދާ އެއްޗަކީ މި އަންގަވަނީ. އެހެންވީމަ އާޔަތަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް އިނގެނީ، އަޅުގަނޑުމެން ދަރަންޏެއް ދޭ ހިނދު އެ ދަރަނި މީހަކަށް ދޫކޮށްފަ، އެމީހެއްގެ އަތުން އިތުރަށް އެ އަތުލާ ފައިސާ، ރިބާގެ ގޮތުގަ އަތުލާ ފައިސާއަކީ އެއީ، އެއިން އަޅުގަނޑުމެންނަށް ފައިދާވާ އެއްޗެއް ނޫނޭ. އެހެންނަމަވެސް، އެހެން މީހަކަށްޓަކާ ޒަކާތުގެ ގޮތުގަ އަޅުގަނޑުމެން ދިއްކޮށްލާފި ފައިސާ ފޮއްޗަކީ އެއީއޭ، ހަގީގަތުގަ ﷲ ގެ ޙަޟްރަތުގަ އެ ފައިސާއަކުން ފައިދާ ހުންނަ، އަދި ގިނަ ގިނައިން އިތުރުވެގެންދާ، ގުނަ ގުނަޔަށް އިތުރުވެގެންދާ ފައިސާއަކީ އެއީ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ. އަޅުގަނޑުމެން ކުރެ މީހަކު ޞަދަޤާތެއްގެ ގޮތުގަ ހޭދަކުރާ ހޭދަކުރުން، ޒަކާތެއްގެ ގޮތުގަ ހޭދަކުރާ ހޭދަކުރުން، ހަދިޔާއެއްގެ ގޮތުގަ އެހެން މީހަކަށް ދޭ ދިނުން، އެއިން ކޮންމެ ހެޔޮ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 10 ގުނަޔަށް އެބަ އިތުރު ކުރައްވާ. އެހެންވީމަ އާޔަތުގަ މި އަންގަވަނީ، ﷲ ގެ ވަޖްހުފުޅު އަދާގެން އެ އަޅުކަމުގެ ޘަވާބު ލިބުން އެދި ﷲ އަށްޓަކާ އަޅުގަނޑުމެން ޒަކާތް ދައްކާފިއްޔާ، فَأُولَٰئِكَ هُمُ الْمُضْعِفُونَ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް އިތުރުކޮށްދެއްވާ ބަޔަކީ އެއީ އެބައިމީހުންނޭ. އިތުރުވެގެން ދަނީ ކޯޗެއްތޯ؟ އެއީ ބަރަކާތާ ރަޙްމަތް، މުދަލުގެ ބަރަކާތާ ރަޙްމަތާ މުދާ އިތުރަށް ދެއްވުމޭ ބުނިކަމުގަ ވީނަމަވެސް އެންމެ ރަނގަޅު. ހަމަ އެއާ އެކު އިތުރުވެގެން ދަނީ، އެބައިމީހުންނަށް ﷲ އޭގެ ޘަވާބު އާޚިރަތުގަ ދެއްވާ ހިނދު ގިނަ ގުނަވެގެން ދާ ފަދައިން އިތުރަށް ދެއްވާ ދެއްވުން ކަމުގަ ބުންޏަސް ވެސް އެންމެ ރަނގަޅު. މިފަދަ ހުރިހާ ވާހަކަތަކެއް ތަފްސީރު ފޮތްތަކުގަ فأولئك هم المضعفون ގެ ދަށުން ލިޔެވިގެން އައިސްފަ އެބަވޭ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ކުރެ އެއްވެސް މީހަކު ޒަކާތް ނުދީ ދުރުހެލިވެ، އެކަމާ ދެކޮޅު ހަދާ ހުރުމަކީ އެއީ ވަރަށް ނުރަނގަޅު ކަމެއް. ޒަކާތަކީ އެއީ އަޅުގަނޑުމެންނަށް ވާޖިބުވެގެންވާ އަޅުކަމެއް ނޫންކަން އަޅުގަނޑުމެން ގަބޫލުކޮށްފި ކަމުގަ ވަނީނަމަ، އެހިސާބުން އަޅުގަނޑުމެންނަށް އެ ކުރެވެނީ ބޮޑުވެގެންވާ ފާފައެއް. އިސްލާމް ދީނުގަ ޟަރޫރީ ގޮތުން އަޅުގަނޑުމެންނަށް އިނގޭ ބާވާލައްވާފައިވާ ދީނުގެ ޙުކުމަކަށް އަޅުގަނޑުމެން އިންކާރު ކޮށްފި ކަމުގަ ވަނީނަމަ، އެއީ ދޭންޖެހޭ އެއްޗެއް ނޫންކަމުގަ އަޅުގަނޑުމެން ކުރެ މީހަކު ގަބޫލުކޮށް ބުނާ ކަމުގަ ވަނީނަމަ، އެހިސާބުން އެއީ އިސްލާމް ދީނުގެ ދާއިރާގެ ތެރެއިން އެމީހަކު ބޭރުވެގެން ދާނެ ކަމެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ބުޚާރީގަ ރިވާ ކުރައްވާފަ އަންނަ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނަށް އަމުރުވެވިގެންވިއޭ، މީސްތަކުން ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ ނަމާދު ޤާއިމްކޮށް ޒަކާތްދީ އުޅުމާ ހަމަޔަށް ދާންދެން އެބައިމީހުންނާ ހަނގުރާމަކޮށް އުޅުން. އެބައިމީހުން ޒަކާތްދީ ނަމާދު ޤާއިމްކޮށް ހަދާކަމުގަ ވަނީނަމަ، ދެން އެބައިމީހުންގެ ލެޔާ އެބައިމީހުންގެ މުދަލަކީ އެއީ ޙުރުމަތްތެރިވެގެންވާ އެއްޗެއްކަމުގަ މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ ޒަކާތް ނުދީ އެކަމަށް އިންކާރު ކުރުމަކީ އެއީ އޭގެ ސަބަބުން ބޮޑުވެގެންވާ ޢުޤޫބާތަކާ ތިމާ ބައްދަލުވެގެން ދާ ކަމެއް. އެހެންވީމަ ހަތަރު މަޒްހަބުގެ ހަތަރު އިމާމުން ހަތަރު މަޒްހަބުގަ ވެސް ބުނަނީ ޒަކާތަށް އިންކާރު ކޮށްފި ކަމުގަ ވަނީނަމަ އެއީ ތިމާ މުރުތައްދުވެގެން ދާ ކަމެކޭ. އަބޫބަކުރުގެފާނު ޒަކާތް ދިނުމާ މަނާވެގެން އެކަމަށް އިންކާރު ކުރި މީހުންނާ ހަނގުރާމަ ކުރެއްވި، ހަނގުރާމަކޮށް އެބައި މީހުންގެ އަތުން ގަދަކަމުން ޒަކާތް ނެންގެވުން އެއީ ވެސް ފިޤުހު ފޮތްތަކުގަ އައިސްފައިވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުރިހާ ކަމަކާމެދު ވިސްނާ، ދުނިޔަވީ ޙަޔާތުގަ ﷲ މި ޝަރުޢު ކުރައްވާފައިވާ އަޅުކަމާ ގާތަށް ދިޔުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަބޫބަކުރުގެފާނު ޒަކާތް ދިނުމުން މަނާވެގެން އެކަމާ އިންކާރު ކުރެއްވި މީހުންނާ ހަނގުރާމަ ކުރެއްވުމަށް އުޅުމުން، ދެން ޢުމަރުގެފާނު އެކަމާ އިންކާރު ކުރައްވާ، ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމަ ކިޔާފައިވާ މީހަކާ ހަނގުރާމަ ކުރާނީ ކިހިނެއްތޯ ސުވާލު ކުރައްވާ. އެކަމާ އިންކާރު ކުރެއްވުމުން ދެން އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲ ގަންދީ ހުވާކޮށް ވިދާޅުވަނީ، ނަމާދާ ރޯދަޔާ ދެމެދުގާ ފަރަގު ކުރި މީހުންނާ ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާ ހުށީމޭ. އެހެންވީމަ އޭގެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ޒަކާތަކީ އެއީ ވަރަށް މުހިއްމު އަޅުކަމެއްކަމުގަ، އެ ޒަކާތަށް އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އިންކާރު ކޮށްގެން ނުވާނެ ކަމުގަ. ޒަކާތް ނުދީ އަޅުގަނޑުމެން ތިބެއްޖެ ކަމުގަ ވަނީނަމަ، އުޚްރަވީ ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެންނަށް އެކަމުގެ ވޭނާ ބައްދަލުވެގެން ދާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، ولا يحسبن الذين يبخلون بما آتاهم الله من فضله هو خيرا لهم. ތިޔަބައިމީހުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމުން ތިޔަބައިމީހުންނަށް ދީފައިވާ މީހުން، އެބައިމީހުންގެ މުދަލާމެދު ދަހިވެތިވެގެން ދިއުމަކީ އެއީ އެބައިމީހުންނަށް ހުރި ހެވެއްކަމުގަ ތިޔަބައިމީހުން ނުދެކޭށޭ. بل هو شر لهم، އެހެން ނަމަވެސް، އެބައިމީހުންނަށް ހުރި ނުރަނގަޅު ކަމެއްކަމުގަ ނޫނީ އެކަންތައް ނުވޭ. سيطوقون ما بخلوا به يوم القيامة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން މި ބަޔާން ކޮށްދެއްވަނީ އެކަމުގެ ޢުޤޫބާތް. ޤިޔާމަތް ދުވަހުގަ އެބައިމީހުން އެކުޅަ ކަންތަކުގެ ނަތީޖާގެ ގޮތުން އެބައިމީހުން ޒަކާތުގެ ގޮތުގަ ދޭންޖެހިފައިވާ ތަކެތިން އެބައިމީހުން ކަސްތޮޅު އެޅިފައިވާ ޙާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ލައްވައޭ. މިފަދަ އާޔަތްތަކުގެ ވަޢީދުގެ ބަސްފުޅުތަކާ މެދު އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ކަރުގާ ކަސްތޮޅު އެޅުމުން ސަލާމަތްވެވޭތޯ އަޅުގަނޑުމެން ބެލުމަކީ އެއީ މުހިއްމު ކަމެއް. އެހެން އާޔަތެއް އަންގަވާ ވަޙީ ކުރައްވަނީ، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ރަނާ ރިހި އެއްކޮށް، ޚަޒާނާކޮށް، ކަންޒުކޮށް ފޮރުވާފަ، ولا ينفقونها، އަދި އެތަކެތި ﷲގެ މަގުގަ ހޭދަ ނުކުރާ ކަމުގަ ވަނީނަމަ، فبشرهم بعذاب أليم، ވޭންދެނިވި ޢަޒާބެއްގެ އުފާވެރިކަމުގެ ޚަބަރު އެބައިމީހުންނަށް އެކަމުގަ ދޭށޭ. އެ ޢަރަބި ބަހުގަ ގެންނަ އުސްލޫބެއް، އެކަމުގެ ޢުޤޫބާތުގެ ބޮޑުކަން ބަޔާންކުރުމުގެ ގޮތުން އެއީ އުފާވެރި ކަމެއްކަމުގެ ގޮތުގަ ބައެއް ފަހަރު ސިފަކޮށްފަ އައުން. އެއަށްފަހު އަންގަވަނީ، يوم يحمى عليها في نار جهنم. ޤިޔާމަތް ދުވަހުގަ އެމީހުންގެ މުދާތައް ނަރަކައިން ދޮންކުރެވިފާވާނެ. فتكوى بها جباههم وجنوبهم وظهورهم. އަދި އެމީހުންގެ ނިއްކުރިތަކާ، އަރިކަށިތަކާ، ބުރަކަށިތަކުގަ އެ ފައިސާ ޖެއްސޭނެ. އެއަށްފަހު އެބައިމީހުންނަށް ބުނެވޭނެ، هذا ما كنزتم لأنفسكم، މީ ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސަށް ހޯދައިގެން ތަކެއްޗޭ. فذوقوا ما كنتم تكنزون، ތިޔަބައިމީހުން ހޯދައިގަނެފައިވާ ތަކެތީގެ ރަހަ މިއަދު ތިޔަބައިމީހުން ދެކޭށޭ. އެހެންވީމަ ޤިޔާމަތް ދުވަހުގަ ވެސް އަޅުގަނޑުމެންނަށް ވޭންދެނިވި ޢަޒާބަކާ ކުރިމަތިވެގެން ދާ ކަމަކަށް ޒަކާތް އަޅުގަނޑުމެން ނުދީ ވުން އެބަވޭ. ޒަކާތަކީ އެއީ ނުހަނު ގިނަ ފައިދާތަކެއް، އުޚްރަވީ ފައިދާތަކެއް، އުޚްރަވީ މަސްލަހަތާ ގުޅިފައިވާ ފައިދާތަކެއް، އަދި މުޖުތަމަޢުގެ މަސްލަހަތާ ގުޅިފައިވާ ފައިދާތަކެއް ވެސް އެކަމުގަ ވާ އަޅުކަމެއް. އެހެންވީމަ ޒަކާތް އަޅުގަނޑުމެން ދޭކަމުގަ ވަނީނަމަ، އެ އަދާކުރެވެނީ ދީނުގެ އަޅުކަމެއް. އެކަމުގެ ސަވާބު، ފަރީޟާގެ ސަވާބު، ފަރުޟު ކުރައްވާފައިވާ ކަންކަމުގެ ސަވާބު، އެއީ ﷲގެ ޙަޟްރަތުގަ ސުންނަތް ކަންތައްތަކުގެ ސަވާބަށްވުރެ މަތިވެރި ސަވާބެއްކަން، ﷲގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑު ޢަމަލުތަކެއްކަން އަޅުގަނޑުމެންނަށް ޙަދީޘްތަކުން އެނގެންދޭ. ކީރިތި ޤުރުއާނުގަ އަންގަވާ ވަޙީ ކުރައްވަނީ، وأقيموا الصلاة وآتوا الزكاة. ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ. وما تقدموا لأنفسكم من خير تجدوه عند الله. ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސަށްޓަކާ ހޭދަކޮށްފި އެއްޗެއް، ތިޔަބައިމީހުންގެ ނަފްސަށްޓަކާ ކޮށްފި ކަމެއް މާދަމާ ނުވަތަ ﷲގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާ ދުވަހު އަޅުގަނޑުމެންނަށް އެ އެއްޗެއް ލިބޭނެޔޭ، އެ އެއްޗެއް ފެންނާނެޔޭ، އެ އެއްޗެއްގެ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. تجدوه عند الله، ﷲގެ ޙަޟްރަތުގަ އެ އެއްޗެއް ވަނިކޮށް ތިޔަބައިމީހުންނަށް ފެންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޒަކާތާ މެދު ސަމާލުވާން ޖެހޭ. އެއާ ހިލާފަށް އަޅުގަނޑުމެން ދުނިޔެވީ ޙަޔާތުގަ ﷲ އެންގެވި ގޮތާ ހިލާފަށް މުދަލާ ބެހޭ ގޮތުން މުދަލުގަ އަޅުގަނޑުމެން ނުރަނގަޅު ޢަމަލުތަކެއް ހިންގާ ކަމުގަ ވަނީނަމަ އޭގެ ގެއްލުން އަޅުގަނޑުމެންނަށް އެބައޮތް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ލިބިފައިވާ މުދަލުގަ ކޮންމެސް ކަހަލަ ޝުބުހާއެއް، ހުއްދަ ވުމުގަ، ހުއްދަ ކަމުގަ، އެންމެ ރަނގަޅު ފައިސާތޯ ކަމުގަ ޝުބުހާއެއް އުފެދިދާނެ. އެ ހުރިހާ ޝުބުހާއަކުން ރައްކާތެރިވެ، އެ މުދަލުން އެ ނުރަނގަޅު ކަމުން ޠާހިރު ވުމަށްޓަކާ ޒަކާތަކީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ ޒަކާތުގެ ޙިކުމަތްތަކުގެ ތެރެއިން ހަމައެކަނި ސަވާބު ހޯދުމެއް ނޫން، އަޅުގަނޑުމެންގެ ނަފްސު ޠާހިރު ކުރުން، މުދަލުގަ ހުރި އުނި ނުވަތަ މުދަލުގަ ހުރި ކަމުނުދާ މުދާތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުން އޭގެ ޙިކުމަތްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އަންގަވާ ވަޙީ ކުރައްވަނީ، خذ من أموالهم، އެބައިމީހުންގެ މުދަލުން ތިޔަބަ ކަލޭގެފާނު ނަގާށޭ. خذ من أموالهم صدقة، ޒަކާތް ނަންގަވާށޭ، تطهرهم وتزكيهم بها، އެ އެއްޗެއްގެ ސަބަބުން އެބައިމީހުން ޠާހިރުކޮށްދޭނެ ޒަކާތެއް ތިޔަބައިމީހުން އެބައިމީހުންގެ މުދަލުން ނަގާށޭ. އެހެންވީމަ މީ ޒަކާތުގެ ޙިކުމަތްތަކުގެ ތެރެއިން، ފައިދާތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެފަދައިން އަޅުގަނޑުމެންނަށް ތެދުމަގު ލިބިގެން ދަނީ، ﷲ އެންގެވި ގޮތަށް އަޅުގަނޑުމެން ދުނިޔެވީ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކޮށް، އެކަލާނގެ ވާޖިބު ކުރެއްވި އަޅުކަންތަކުގަ އަޅުގަނޑުމެން އުޅެގެން. އެކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އަންނަނިވި އާޔަތުން ވެސް އިނގޭ. އަންގަވާ ވަޙީ ކުރައްވަނީ، إنما يعمر مساجد الله من آمن بالله واليوم الآخر. ހަމަކަށަވަރުން ވެސް ﷲގެ ގެކޮޅު އިމާރާތް ކުރާކަން ކަށަވަރީ. އޭގެ މާނައަކީ ގެކޮޅަށް އައިސް ﷲގެ ގެކޮޅުގަ ނަމާދުކޮށް އެފަދައިން އުޅޭކަން ކަށަވަރީ. من آمن بالله واليوم الآخر، ﷲއާ ޤިޔާމަތް ދުވަހަށް އީމާންވާ މީހާއޭ. وأقام الصلاة وآتى الزكاة، އަދި ނަމާދުކޮށް ޒަކާތް ދީ އުޅޭ މީހުންނޭ. ولم يخش إلا الله، ﷲ ފިޔަވާ އިތުރު އެހެން ފަރާތަކަށް އެބައިމީހުން ބިރުވެތިވެގެން ނުވޭ. فعسى أولئك أن يكونوا من المهتدين، އެބައިމީހުންނަކީ އެއީ ތެދުމަގު ލިބިފައިވާ މީހުންނަށް ވުމަކީ އެއީ ގާތްކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲގެ ޙަޟްރަތުން ހިދާޔަތު ލިބިގެން އަންނާނީ އެކަލާނގެ އެންގެވި މިންވަރަކުން، އެކަލާނގެ އެންގެވި އަޅުކަންތަކުގަ އަޅުގަނޑުމެން ޝާމިލްވެގެން. އެހެން އާޔަތެއް އަންގަވާ ވަޙީ ކުރައްވަނީ، މުއުމިން ފިރިހެނުންނާ މުއުމިނު އަންހެނުންނަކީ އެއްބަޔަކު އަނެއްބައެއްގެ ވާގިވެރި އެހީތެރިން ކަމުގަ، ހެޔޮކަންކަމަށް އަމުރުކޮށް ނުބައިކަންކަން ނަހީކޮށް، އަދި ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހުންނޭ. އެއަށްފަހު އަންގަވަނީ، ويؤتون الزكاة، ويؤتون الزكاة، އަދި އެބައިމީހުންނަކީ އެއީ ޒަކާތް ދީ އުޅޭ މީހުންނޭ. އެއަށްފަހު އަންގަވަނީ އެބައިމީހުންނަކީ ﷲއާ އެކަލާނގެ ރަސޫލާޔަށް އީމާންވެ އުޅޭ މީހުންނޭ. އާޔަތް ނިންމަވާލަމުން އަންގަވަނީ އެ ހުރިހާ ސިފަތަކެއް ލިބިގެންވާ މީހާޔަށް، أولئك سيرحمهم الله، އެފަދަ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ލިބިގެންވެޔޭ. އެހެންވީމަ މިފަދައިން ﷲ އެންގެވި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން އުޅޭނަމަ، ބަރަކާތާ، ރަޙްމަތާ، ތެދުމަގާ، ސަވާބާ، މި ހުރިހާ ދަރުމައެއް ﷲގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. ހަމަ އެފަދައިން އިޖްތިމާޢީ ގޮތުން ވެސް ޒަކާތުން ލިބޭ ފައިދާތަކެއް އެބަވޭ. އޭގެ ސަބަބުން އެންމެހާ މީސްތަކުންގެ މެދުގަ އެކުވެރިކަން އާލާވެގެންދޭ. މުއްސަނދިން އެމީހުންގެ މުދަލާ މެދު ދަހިވެތިވެފާ ތިބުމުން ދުރުހެލިކޮށްދީ، ދަހިވެތިކަމުގެ އާދައިން އެމީހުން ދުރުކޮށްދޭ ކަމަކަށް ޒަކާތް އެބަވޭ. ޒަކާތް ދިނުމުން ފަގީރުންނާ މިސްކީނުންނާ ދެމެދުގަ ރަނގަޅު ގުޅުމެއް އުފެދިގެން އެބަދޭ. ޒަކާތް ދިނުމުން ފަގީރުންނާ މިސްކީނުންގެ ހާޖަތްތައް އަދި އެހެންވެސް ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވެފާވާ ފަރާތްތަކަށް، ދަތިކަމާ ކުރިމަތިވެފާވާ ދަތުރުވެރިންނާ ހަމައެފަދައިން ދަތިކަމާ ކުރިމަތިވެފާވާ ދަތުރުވެރިންގެ އިތުރަށް ދަރަނި އަދާކުރުމަށް ދަތިވެފާ ތިބި މީހުންނާ މިފަދަ އެތައް ހާއްސަ ބައިތަކަކަށް އެހީތެރިކަމެއް އެބަ ލިބިގެންދޭ. މުޅި އިސްލާމީ އުއްމަތުގެ ބާރު ގަދަކޮށްދޭ ކަމަކަށް ޒަކާތުގެ މި ނިޒާމު ފުރިހަމައަށް ހަމަޖެއްސުން އެބަ ވެގެންދޭ. މުއްސަނދިންނާ ފަގީރުންނާ ދެމެދުގަ އޮންނަ ފައިސާގެ ފަރަގުގެ ބޮޑުކަން ކުޑަކޮށްދޭ އެއްޗަކަށް ޒަކާތް އެބަ ވެގެންދޭ. ހަމަ އެފަދައިން މުދާ ފޮރުވާފާ ނުހުރެ، މީހުންގެ މެދުގާ ރޯލް ކުރާ، ދައުރު ކުރާ އެއްޗަކަށް އެ މުދާ ވުމުގެ ސަބަބުން އިޤްތިޞާދީ ގޮތުން އެބައެއްގެ ތެރެއަށް ވަރަށް ބޮޑެތި މަންފާ ގެނެސްދޭ ކަމަކަށް ޒަކާތް އެބަވޭ. އެހެންވީމަ، މީ ހަމައެކަނި އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަމާ ގުޅިފާވާ ކަމެއް ނޫން. އުޚްރަވީ ޙަޔާތުގެ ބާއްޖަވެރިކަމުގެ އިތުރަށް، ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރެ އެންމެންނަށް ވެސް އޭގެ ސަބަބުން ވަރަށް ބޮޑު މަންފާތަކެއް ލިބިގެން އަންނަ އަޅުކަމެއް. ޒަކާތް އަޅުގަނޑުމެން ދޭން ޖެހެނީ ޖުމްލަ ގޮތެއްގަ ފަސް ބާވަތެއްގެ މުދަލުން. އެއީ، ނަގުދު ފައިސާ، ރަނާ ރިހި ނަގުދު ފައިސާ، އަދި ދަނޑުގޮވާމާ މޭވާ، އަދި ގެރި ބަކަރި ޖަމަލު، އަދި އޭގެ އިތުރުން މާދަނާ ރިކާޒް، އަދި އޭގެ އިތުރުން ވިޔަފާރި މުދާ. މި ފަސް ބާވަތުން ކުރެ ބާވަތެއް ތިމާގެ އަތުގާ ހުރެ، އެއަށް ހަމަވާން ޖެހޭ ނިޞާބު ހަމަވެއްޖެކަމުގަ ވަނީނަމަ، ޒަކާތް ދެއްކުމަކީ އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭ ކަމެއް. ރަން ރިހި އެއީ ޒަކާތް ދޭން ޖެހޭ އެއްޗެއް. ރަނާ ރިއްސާ ގިޔާސް ކުރެވެނީ ނަގުދު ފައިސާ. ނޫޓު އެއީ ފައިސާ ކަމުގަ ވީނަމަވެސް، ޑޮލަރު ކަމުގަ ވީނަމަވެސް، މިއިން ކޮންމެ ބާވަތެއްވެސް ތިމާ ރައްކާކޮށްފާ އަތުގާ ހުރެ، 1 އަހަރު ދުވަސް ވާއިރު، އެ އެއްޗެއްގަ ހުރި ނިޞާބަކީ އެއީ މުދަލު ޒަކާތުގެ ނިޞާބު ހަމަވާ މިންވަރު ކަމުގަ ވަނީނަމަ، އެހިސާބުން އެ އަހަރު ވެފާވާ ކޮންމެ މުދަލަކުން ޒަކާތުގެ ގޮތުގަ އޭނަގެ އަތުގަ އެ ހުރި އަހަރު ވެފާވާ މުދަލުގެ 40 ބައިކުޅަ އެއްބައި އޭނާ ޒަކާތުގެ ގޮތުގަ އެބަ ނެރެންޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެކައުންޓުގެ ފައިސާ ރައްކާކުރާ ބަހައްޓާ މީހުން ވަރަށް ގިނަ. އެހެން ވެއްޖެއްޔާ، އެކައުންޓުގެ އެ ފައިސާ ހުރެ 1 އަހަރު ދުވަހަށްވުރެ ގިނަވެގެން ގޮއްސި ކަމުގަ ވަނީނަމަ، 1 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފާވާ މުދަލުގެ 40 ބައިކުޅަ އެއްބައި ނުވަތަ 2.5% އަޅުގަނޑުމެން ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހޭ. ރަންރިހި ގެންގުޅޭ މީހަކު، ރަންރިހީގެ ގަހަނާގެ ގޮތުގަ ގަހަނާ އަޅާ މީހަކު، އޭނަ އަޅަން ބޭނުންކުރާ ގަހަނާ ފިޔަވާ، އޭނަ ރައްކާތެރިކޮށްފާ ހުންނަ ގަހަނާގާވެސް އޭގެ ނިޞާބު ހަމަވާ ކަމުގަ ވަނީނަމަ، ނިޞާބު ހަމަވެ އަހަރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭނާ އެ ރަންރިހިން ވެސް އޭނާ ޒަކާތް ނެރެންޖެހޭ. އެ ރަނުގެ ނިޞާބަކީ 85 ގުރާމް، އަދި ރިހީގެ ނިޞާބަކީ އެއީ 595 ގުރާމް. އެހެންނަމަވެސް، ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފާ ވަނީ، މީހަކު އަޅަން ގެންގުޅޭ ގަހަނާއިން ޒަކާތް ދޭން ޖެހޭނެތޯ ނޫންތޯ؟ ބައެއް ޢިލްމުވެރިން އެއިން ޒަކާތް ދޭން ޖެހޭނެ ކަމަށް ވިދާޅުވާ ހިނދު، އަނެއްބައި ޢިލްމުވެރިން އެއިން ޒަކާތް ދޭން ނުޖެހޭނެ ކަމަށް ވެސް އެބަ ވިދާޅުވަމުން ގެންދޭ. ކޮންމެއަކަސް ފައިސާއިން އަޅުގަނޑުމެން ޒަކާތް ނެރޭ ހިނދު، އެ ފައިސާ ތިމާގެ އަތުގާ ހުރެ، އެއީ ތިމާގެ ޟަރޫރީ ބޭނުންތަކަށްޓަކާ ހުރި ފައިސާ ނޫންކަމުގަވެ، އެއަށް 1 އަހަރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެން އަޅުގަނޑުމެން ޒަކާތް އެބަ ނެރެންޖެހޭ. އޭގެން އަޅުގަނޑުމެން ޒަކާތް ނެރޭ ހިނދު، ތިމާގެ ދަރަންޏެއް ވާކަމުގަ ވަނީނަމަ، އެ ދަރަންޏަކާމެދުވެސް ވިސްނަންޖެހޭ. އެހެން މީހެއްގެ އަތުން އަޅުގަނޑުމެން ނަގާފާވާ ދަރަންޏެއް އަދާކުރުމަކީ އެއީ ޒަކާތް ދިނުމަށްވުރެ އަޅުގަނޑުމެން އިސްކުރަންޖެހޭ ކަމެއް. އެ ޒަކާތް ދިނުމަށްވުރެ އެހެން މީހެއްގެ އަތުން އަޅުގަނޑުމެން ނަގާފާވާ ދަރަނި އަޅުގަނޑުމެން އަދާކޮށްފާ، ދެން ބާކީ ހުރި އެއްޗަކީ އެއީ ނިޞާބު ހަމަވާ ވަރު މުދަލެއްކަމުގަ ވަނީނަމަ، ދެން ބާކީ ހުރި އެއްޗަކުން އަޅުގަނޑުމެން ޒަކާތް ދައްކަންޖެހޭ. އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ ދަރަންޏާ މެދު ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފާ އެބަހުރި. އަޅުގަނޑުމެން މީހަކަށް ދޫކޮށްފާ ހުރި 1 ލައްކަ ރުފިޔާ ނުވަތަ 1 މިލިއަން ރުފިޔާ، އަޅުގަނޑުމެން ޒަކާތް ނެރޭ ހިނދު އެ ލާރި ހިސާބު ކުރަން ޖެހޭނެތޯ ނޫންތޯ ޢިލްމުވެރިންގެ މެދުގަ ވަނީ ޚިލާފު އުފެދިފަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެޔަކުން ޒަކާތް ދައްކަން ނުޖެހޭ ކަމުގަ، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ އެއިން ޒަކާތް ދައްކަން ޖެހޭ ކަމުގަ، އަނެއްބައި ޢިލްމުވެރިން މި ދޭތެރެ މެދުގެ ރައުޔަކަށް އެބަ ވަޑައިގަންނަވާ. އެބޭފުޅުން ވިދާޅުވަނީ، ލިބޭނެ ކަމުގެ އުއްމީދު އޮތް ދަރަންޏެއް ކަމުގަ ވަނީނަމަ، ތިބާގެ މުދާ ހިސާބު ކުރާ ހިނދު އެ ދަރަންޏެއް ހިމަނާ، އެއިން ޒަކާތް ދިނުމަކީ އެއީ ކުރަންޖެހޭނެ ކަމެކޭ. އެހެން ނަމަވެސް، ލިބޭނެ ކަމުގެ އުއްމީދު ނެތް ދަރަންޏެއް ކަމުގަ ވަނީނަމަ، އެ ދަރަނިން ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހޭނެ ބައެއް ނުވާ ކަމުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ހަމަ އެއާއެކު ރަންރިހި ފައިސާގެ އިތުރަށް އަޅުގަނޑުމެން ޒަކާތް ދައްކަން ޖެހޭ ދެވަނަ ބާވަތަކީ ދަނޑުގޮވާމާ މޭވާ. ދަނޑުގޮވާމާ މޭވާގެ ތެރެއިން ޒަކާތް ދައްކަން ޖެހޭނެ ބާވަތްތަކާމެދު ޢިލްމުވެރިންގެ މެދުގަ ވަރަށް ބޮޑަށް ޚިލާފު އުފެދިފަ އެބަވޭ. އޭގެ ތެރެއިން އެންމެ ރަނގަޅު އެއްގޮތަކީ އާއްމުކޮށް ކެއުމަށް ބޭނުންކުރާ ފަހަށް ރައްކާކުރެވޭ ކޮންމެ ބާވަތެއްގެ ކާބޯ ތަކެތިން ޒަކާތް ނެރެން ޖެހޭ ކަމުގަ. މައިގަނޑު ކެއުމެއްގެ ގޮތުގަ ހިމެނޭ އަދި ފަހަށް ރައްކާކުރެވޭ ޒާތުގެ އެއްޗެއް ކަމުގަ ވަނީނަމަ، އެ އެއްޗަކުން ދަނޑުގޮވާމާ މޭވާގެ ތެރެއިން ޒަކާތް ނެރެން ޖެހޭ ކަމުގަ. ދަނޑުގޮވާމާ މޭވާގެ ނިޞާބަކީ އެއީ 5 ވަސަގުގެ މިންވަރު. މިއަދު އަޅުގަނޑުމެން މިގެންގުޅޭ ކިލޯގްރާމަށް ބަލާ ކަމުގަ ވަނީނަމަ، އެއީ 600 ކިލޯގްރާމާ އަދި 630 ކިލޯގްރާމާ ދެމެދުގެ މިންވަރެއް. އެވަރަށް ތިމާގެ އަތުގަ ދަނޑުގޮވާމާ މޭވާ ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެ އެއްޗަކުން ޒަކާތް ނެރުމަކީ އެއީ ކުރަންޖެހޭ ކަމެއް. ޒަކާތް ނެރޭ މިންވަރާ މެދުވެސް ދެގޮތެއް އެބަވޭ. އެއީ އަމިއްލަ މަސައްކަތުން ފެންދީގެން ހައްދާފާވާ އެއްޗަކުން ނަމަ، ޒަކާތުގެ ގޮތުގަ އޭގެ 5% ނެރެން ޖެހޭ. އެހެން ނަމަވެސް، އެއާ ހިލާފަށް ގުދުރަތުން ފެން ލިބިގެން ހެދިފާވާ އެއްޗެއް ކަމުގަ ވަނީނަމަ، ޒަކާތުގެ ގޮތުގަ އޭގެ 10%، އޭނަގެ އަތުގަ ހުރި މުދަލުގެ 10% އޭނާ ޒަކާތުގެ ގޮތުގަ ނެރެން ޖެހޭ. ދަނޑުގޮވާމާ މޭވާގެ ޒަކާތް އެހެން ޒަކާތްތަކާ ހިލާފު ވަނީ، ދަނޑުގޮވާގެ މޭވާގެ ޒަކާތް ނެރެން ޖެހެނީ އެ ދަނޑުގޮވާން ކަނޑާ ދުވަހު ނުވަތަ އެ ދަނޑުގޮވާން ކަނޑާ އެ ވިއްކުމަށްޓަކާ ތައްޔާރުކޮށް ފައްކާކުރެވޭ ދުވަހު. އަހަރު ހަމަވުމަކީ އެއީ ދަނޑުގޮވާމާ މޭވާގަ އޮންނަ ކަމެއް ނޫން، ޒަކާތުގެ އެހެން ބައިތަކާ ހިލާފަށް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ވަޙީ ކުރައްވަނީ، "وآتوا حقه يوم حصاده." އޭގެ ޙައްޤު ތިޔަބައިމީހުން އަދާކުރާށޭ، ތިޔަބައިމީހުންނަށް އެ ލިބޭ ދުވަހުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ދަނޑުގޮވާމާ މޭވާއިން ވެސް ޒަކާތް ދިނުމާމެދު ސަމާލުވާން ޖެހޭ. ހަމަ އެގޮތަށް ޒަކާތުގެ އިތުރު ބަޔަކަށް ދާހިނދު ވިޔަފާރި މުދަލުން އަޅުގަނޑުމެން ޒަކާތް ނެރެން ޖެހޭ. ވިޔަފާރި މުދަލަކީ އަޅުގަނޑުމެން އެ މުދަލެއް ވިއްކާގެން ފައިސާ ހޯދުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން ގެންގުޅޭ މުދާ. އެފަދަ ކޮންމެ މުދަލެއް ތިމާގެ އަތުގަ ހުރެ އެއް އަހަރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، ހިޖްރީ ގޮތުން އެއް އަހަރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ މުއްދަތުގެ ގޮތުން ނިޞާބު އެވަނީ ހަމަވެފަ. އަދި ހަމަ އެގޮތަށް އެ ދައުލަތެއްގަ ކަނޑައަޅާ ނިޞާބުގެ މިންވަރެއް އެ މުދަލުން ހަމަވެފަ ވާކަމުގަ ވަނީނަމަ، އެހިސާބުން އޭނަ އެ ވިޔަފާރީގެ ނިޔަތުގަ ގެންގުޅޭ މުދާތައް އެ ހުރިހާ މުދަލެއް އަގުކޮށްފަ، އޭގެ 40 ބައިކުޅަ އެއްބައި ޒަކާތުގެ ގޮތުގަ އޭނާ ނެރެން ޖެހޭނެ. ވިޔަފާރި މުދަލުން ޒަކާތް ނެރޭ ހިނދު، މިސާލަކަށް ފިހާރައެއް ގެންގުޅޭ މީހަކު އޭނަ އަގު ކުރާނީ ވިއްކުމަށްޓަކާ ގެންގުޅޭ މުދާތައް. އެތަނުގަ ހުންނަ ހަރު މުދަލޭ މިކިޔާ ޒާތުގެ ތަކެތި، ހަރުތަކާ، ކައުންޓަރާ، ކޮމްޕިއުޓަރާ މިފަދަ ތަކެތި، އެއީ އޭނާ އަގުކުރަން ޖެހޭ މުދަލެއް ނޫން. އެހެންނަމަވެސް، ވިއްކުމަށްޓަކާ އޭނަ ގެންގުޅޭ މުދާ އަގުކޮށްފަ، އޭގެ 40 ބައިކުޅަ އެއްބައި ޒަކާތުގެ ގޮތުގަ ނެރުމަކީ އެއީ އޭނާ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ކުރެ ބައެއް މީހުން ބައެއް ކޮމްޕެނީތަކުން ހިއްސާ ގަނެގެން ނުވަތަ ބައެއް ކޮމްޕެނީތަކުގަ ޝެއާވެގެން އުޅޭ ކަމުގަ ވަނީނަމަ، އެއިން ކޮމްޕެނީއަކުން ޒަކާތް ދައްކާތޯ ބެލުމަކީ އެއީ، އެ މުޅި ވިޔަފާރިން ޒަކާތް ދައްކާތޯ ބެލުމަކީ އެއީ، އަޅުގަނޑުމެން ކުރެ ކޮންމެ މީހަކުވެސް ކުރަންވާނެ ކަމެއް. އެފަދައިން އެ ކޮމްޕެނީއަކުން ޒަކާތް ދައްކާ ކަމުގަ ވަނީނަމަ، އެ ކޮމްޕެނީއެއް ނުވަތަ އެ ހިއްސާވާ ކުންފުންޏެއްގެ ހުރި މުދަލުގެ ހައްގު އެހިސާބުން އެވަނީ އަދާ ކުރެވިފަ. އޭގެން ވަކިން ޒަކާތް ދެއްކުމުގެ ޒިންމާ ތިމާގެ ކޮނޑުގަ އެޅިގެންނެއް ނުދާނެ. އެހެން ނަމަވެސް، އެއިން ކޮމްޕެނީއަކުން ލިބޭ ފައިސާ ބަހާފަ ތިމާޔަށް ލިބޭ ފަހުން، ދެން ތިމާގެ އަތުގަ އެ ފައިސާ ހުރެ އަހަރު ވެއްޖެކަމުގަ ވަނީނަމަ، ކުރިން ދެންނެވުނު ފަދައިން ނަގުދު ފައިސާއިން ޒަކާތްދޭ ބީދައިން އެ ތިމާޔަށް ލިބި މިލްކު ވެފާވާ ފައިސާއިން ޒަކާތް ދައްކަމުން ދިޔުމަކީ އެއީ އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭނެ ކަމެއް. އެހެންވީމަ މިފަދައިން އަޅުގަނޑުމެން ޒަކާތުގެ ގިނަ ޙުކުމްތަކާ މެދު ވިސްނާ، ޒަކާތް މިކަން އަޅުގަނޑުމެން އަދާކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަމުގަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ. އެކިއެކި އިސްލާމީ ގައުމުތަކުގަ ޒަކާތާމެދު ޢަމަލުކުރެވޭ ގޮތްތަކަށް ބަލާހިނދުގަ، ޒަކާތުގެ މުދާ ބަލާގަތުމަށްޓަކާ އެކިއެކި މުއައްސަސާތައް ހެދިފަވޭ. އެފަދައިން މުއައްސަސާތައް ހަދާގެން ސަރުކާރުގެ ކަމާބެހޭ ފަރާތުން، ޙާކިމްގެ ފަރާތުން އެ ޒަކާތް ނަގަމުން، މުދަލު ޒަކާތް ނަގަމުން، ރަނގަޅު ގޮތުގަ އެ ބަހަމުން ދާހިނދު، އެ ނިޒާމަށް އަޅުގަނޑުމެން ވާގިވެރިވެ، އަޅުގަނޑުމެން ޒަކާތް ދިނުމުގަ އެގޮތް ޚިޔާރު ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކުވެސް ދަންނަން ޖެހޭނެ. ޒަކާތުގެ ބައިތައް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ، إنما الصدقات للفقراء، ވަރަށް ދިގު އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތުގެ މުދާ ބަހަން ޖެހޭ އަށް ބާވަތެއްގެ މީހުން އެބަ ބަޔާން ކުރައްވާ. އެހެންނަމަވެސް އެއިން ހުރިހާ ބާވަތެއްގެ މީހުންނަށް ކޮންމެ އަހަރަކު ޒަކާތް ބެހުމަކީ އެއީ ލާޒިމް ކަމެއް ނޫން. އެހެންނަމަވެސް އެންމެ ބޮޑަށް ޙާޖަތަށް ބޭނުންވެފާވާ ބައިތަކަށް ޒަކާތް ބެހުމުގެ މަސައްކަތް ޢާއްމު ގޮތެއްގެ އިސްލާމީ ދައުލަތްތަކުގަ އެއީ ޙާކިމް މީހާގެ ޒިންމާގެ ގޮތުގަ، ފިޤުހު ފޮތްތަކުގަ އެއީ ޙާކިމް މީހާގެ ޒިންމާގެ ގޮތުގަ އެ ވަނީ ބަޔާން ކުރެވިފަ. އިސްލާމީ ދައުލަތެއް ތަނެއްގަ އުފެދިގެން ކުރިއަށް ދާކަމުގަ ވަނީނަމަ، ޒަކާތް ނެގުމާ ޒަކާތް ބެހުމާ އެއީ ޙާކިމް މީހާގެ ޒިންމާއެއްކަމުގަ ވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާގަ ދައުލަތް ބިނާ ކުރެއްވި ހިނދު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީސްތަކުން އެކި އެކި ގައުމުތަކަށް، އެކި އެކި ހިސާބުތަކަށް ފޮނުވާ ޒަކާތް ނަންގަވާ އުޅުއްވި. އެ ޒަކާތް ރަނގަޅު ގޮތުގަ ބައްސަވާ އުޅުއްވި. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ސަމާލުކަންދީ މިއަދުވެސް އަޅުގަނޑުމެން ޒަކާތާމެދު ރައްކާތެރިވާ މީގެ ޙުކުމްތައް ދަންނަ ބަޔަކަށް ވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޒަކާތާ ބެހޭގޮތުން މިކަމުގެ މުހިއްމުކަމާ ބެހޭ ގިނަ ޙުކުމްތައް މިތަނުގަ އަޅުގަނޑަށް ބަޔާން ކޮށްލެވުމަކީ އެއީ ދަތިކަމަކަށް ވާނެ. އެހެންކަމުން މިހާ ހިސާބުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. އަޅުގަނޑުމެން ކުރެ އެންމެންނަކީ ވެސް ޒަކާތް ފަދަ މާލީ މުޢާމަލާ، މާލީ ޙައްޤުތައް އެހެން މީހުންނަށް އަދާކޮށްދިނުމުގަ ރައްކާތެރިވާ ބަޔަކަށް ވާނޭ ކަމަށް އުއްމީދު ކުރަމުން، އަދި އެކަމަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް ނަޞޭޙަތްތެރިވެސް ވަމުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، والحمد لله رب العالمين.